어젠가 화덕의 귀환이라는 이제 책이 출간이 되셨는데, 네. 진짜 예, 책 좀 잠깐 보여주세요. 우리, 예, 책을, 요번에 아주 귀한 책, 진짜 한 100년 이상 진짜 화덕에 관한 총서라고 생각을 해요. 근데 화덕이라는 아이템으로, 말씀하고 싶으신 어떤 메시지가 있으신지, 그거 한 말씀 해 주십시오. 석유 유정이 본격적으로 발견된 게 200년도 안 돼요. 사실 로마 시대도 석유가 있었다고 하는데, 어쨌든 석유 유정이라고 하는 게 산업적으로 개발되고, 그 다음에 본격적으로 산업의 에너지 또는 우리 모든 생활의 주 에너지로 사용되던 게 200년도 채 안 됩니다. 근데 곧 석유 위기 시대가 지금 다가오고 있고, 석유 정점, 피크 오일이라고 하는 에너지 위기가 이미 우리 현실 앞에 다가와 있는 거죠. 그렇다고 하면 석탄, 석유의 본격적인 등장과 함께 시작된 산업화 또는 산업혁명 이후에 우리가 누리고 있는 현대적 풍요로움들이 과연 계속 지속될까? 아닐 거라는 생각을 갖고 있어요. 그렇다면 다른 건 잘 몰라도 에너지 분야에서 우리들의 선택이 도대체 무엇이겠느냐? 한 수만 년 동안 우리가 이용해왔던 화목을 이용한 난방, 화목을 이용한 조림 이런 것들로 돌아갈 거다. 단 과거처럼 돌아가면 산림이 훼손되니까 효율 좋은 화목 난방을 선택하는 방향이 하나가 있을 거고, 또 하나의 방향은 결국은 이제 태양열, 풍력, 지열 이런 것 같은 자연 에너지를 발전된 과학적 지식을 통해서 이용하는 것. 이 두 가지가 결합된 것이 우리 미래 선택이 아닐까라는 생각이 사실은 들어요. 근데 이제 대한에너지 장치들이 이제 시스템화되다 보니까, 또 산업화되다 보니까 굉장히 초기 설치비들이 비싸죠. 그리고 산업에 종속되는 그런 것들도 있어요. 문제점들도 있고, 그리고 현재로서는 일정한 경제적 또는 정부의 지원이 없으면 설치하기 어려운 부분이 있습니다. 그렇다면 그런 지원이나 아니면 경제력이 없는 거기서 소외되는 서민들의 선택은 결국은 화목난방을 하게 되는 것일 텐데, 과거와 같이 효율이 없는 그런 난로를 쓰는 건 문제가 있겠다. 그래서 개량된 화목난로 또는 개량된 화덕, 그 다음에 벽난로, 경제성이 좀 비용의 문제가 있긴 하지만 이거 좀 더 저렴하게 만드는 경제성 있는 벽난로, 이런 것들, 국민보급형 벽난로 이런 것들이 이제 필요하지 않겠느냐. 그래서 그 첫 번째 시도로 화덕의 귀환이라는 책을 냈고요. 다음 관심은 화목난로. 진짜 효율 없는 깡통 같은 화목난로가 아니라 진짜 연료 적게 들고 열 이용률이 높고 고온 연소돼서 배출 연기 별로 없고 이런 것들, 이런 화목난로의 구조와 이론들을 소개하려고 합니다. 잠깐 말씀을 드리면 사실 17, 18세기에 지금 소개되고 있는 모든 화목난로의 기본 구조와 이론은 거의 다 완성됐다고 봐요. 거기서 약간씩 변형한 건데, 우리는 오히려 이제 석유, 석탄, 가스 이런 거 쓰다 보니까 화목난로에 대한 상식, 이론 이런 것도 다 잃어버린 거죠. 이걸 다시 한번 환기시키는 작업들을 카페 활동을 통해서 또는 책을 통해서 한번 해보려고 하고, 역시 벽난로도 우리가 아직은 부족한데 여러 경험들이 좀 쌓이면 그런 것들을 체계적으로 정리해서 여러분들이 보고 배울 수 있도록 카페도 공개할 거고, 교육도 할 거고, 그 다음에 이런 영상, 암 선생님이 이제 자원에서 항상 도와주시는데 이런 영상물로 또는 책으로 계속 알리는 그런 작업들을 하도록 하겠습니다. 자, 요번 다음에 화덕의 귀환이라는 책이 나오면서 우리 금연을 선언하셨는데, 우리 카페 회원들 전체 앞에서 다시 공언으로 남겨주시죠. 자. 이게 제가 담배를 그렇게 많이 피지는 않거든요. 근데 하루에 한 갑이시죠? 아니죠. 보통 때는 잘 안 핍니다. 근데 이제 교육 중이거나 좀 작업 중이거나 그럼 좀 그때 많이 피게 되는데, 그래서 건강에 안 좋다는 생각이 들어서 끊어야겠다는 생각이 들었습니다. 근데 주변에 저희 어부인과 그 다음에 함 선생님을 비롯한 저희 강 선생님 등등 많은 분들이 금연을 안 하면 상종을 안 하겠다 이런 협박 때문에 협박도 있고, 그래서 이제 금연을
선언하게 됐습니다. 금연하겠습니다. 자, 이것으로 우리가 근데 단 하나 제가 언젠가는 제 입에서 떠난 담배를 위해서 담배 형상의 벽난로를 한번 꼭 만들어 보도록 하겠습니다. 오케이. 감사합니다.